มาค่ะ เลี้ยงควายคือเก่าเด้อ มื้อนี้ปล่อยควายกินหญ้านะคะ นี่เห็นบ่ ใช้แบบนี้นะคะ ลวดล้อมไฟสบายค่ะ บ่ต้องคอยนี่ย่างนำก้นมัน ถ้าย่างนำก้นเนี่ยบ่ไหวค่ะ แรงมานี่อากลากเลย เมื่อยค่ะ เพราะว่ามันบ่อยู่คือเก่าได้ มันเห็นหญ้างามอยู่ไส มันก็สิไปจนสุดแสงหูแสงตาพู้นแหละ แต่ถ้าล้อมไว้แบบนี้สบายค่ะ มาซน มันเคยซอด มันเคยถืกตอดแล้ว มันสิบ่เข้าใกล้เชือก ใกล้ลวดนะ นี่มันก็สิกินอยู่นี่แหละ มันสิบ่ไปบัดนะ แต่ถ้าบ่ล้อมเชือกนะมึงเอ้ย มีแฮงย่างนำก้นนะคะ นี่ สบายค่ะ เลี้ยงควายซุมื้อนี้ขอให้มีที่ล้อมลวดแล้วก็ปล่อยเลย เฮาก็นอนผูกเปลนอนรอมันแค่นั้น มันอิ่มมันลงน้ำนะคะ ถ้าใกล้น้ำ ถ้าบ่ใกล้น้ำ มันอิ่มมันก็กลับบ้าน มันเคยไปแบบใดมันสิไปแบบนั้น เห็นบ่ นะ มันสิบ่เข้าใกล้เชือก เพราะว่ามันเคยถืกซอดไปแล้ว สบายค่ะบัดนะ นี่มีแฮงกิน ข่อยเคยย่างนำก้นแล้ว โอ้ย บ่ไหวค่ะ เมื่อย